بسم الله الرحمن الرحيم. މަޖައްލަތު ޝަހްދިލް ފަތަޔާތުގެ މަސްއޫލުވެރިންނަށް. މި ސިޓީ ފަށާނީ ކިހާ ހިސާބަކުން ކަމެއް ވެސް އަހަރެންނަކަށް ނޭނގެ. އަހަރެންގެ ވާހަކަތައް ނިންމާލާނީ ކިހިނެއްތޯ؟ އަހަރެން މިހާރު ދިރިއުޅެމުން މިދަނީ ހިތި ހިތްދަތި ވަގުތުތަކެއްގަ. އުފަލާ ހިތާމަ އަހަރެންގެ އެތެރެހަށީގަ ދައުރު ކުރަމުންދޭ. އަހަރެން ދިރިއުޅެމުން މިދަނީ އަހަރެންގެ ޙަޔާތުގެ އެންމެ އުނދަގޫ މަރުޙަލާތަކުގަ. ތިޔަބޭފުޅުން އަހަރެންގެ މި ސިޓީ ވިދާޅުވެއްޖެނަމަ، އަހަރެންގެ އެތެރެހަށީގަ ހިނގަމުންދާ އިޙްސާސްތައް ރަނގަޅަށް އެނގިލައްވާނޭކަން ކަށަވަރު. އަހަރެންގެ ޤަލަމުގެ ދޯރި ނަގާފިން. އަހަރެންގެ ހުރިހާ ހިތްވަރެއް އެއްކޮށްލާ ކުރިއަށް ދެވޭތޯ މި ބަލަނީ. އެއީ އަހަރެންގެ ހިތުގެ އިޙްސާސްތަކާ ބަރުދާސްތައް ލިޔެލުމަށްޓަކާ. އަދި އަހަރެންގެ މި ހިތި ހިތާމަތަކާ ކަރުނަތަކުގެ ވާހަކަ ލިޔެލުމަށްޓަކާ ވެސްމެ. ތިޔަބޭފުޅުންގެ މަޖައްލާގެ ފަސްވަނަ އަދަދުގަ އޭޑްސް ބޭރުގަނޑުގަވާ މި މައުޟޫގެ ސުރުޚީ ކިޔާލުމަށްފަހު އަހަރެންނަށް މި މައުޟޫ ވަރަށް މުހިއްމުވި. އެ މަޖައްލާގެ ބޭރުގަނޑުގަވާ މައުޟޫ ކިޔާލުމަށްފަހު އަހަރެންނަށް ހީކުރެވުނީ ތިޔަބޭފުޅުންގެ ޤަޞްދުގަ އަހަރެން ހިމެނިދާނެ ކަމަށް. އަހަރެންގެ އެއްވެސް ޤަޞްދެއް ނެތި އޭގެ ހަތަރު ކޮޕީ ގަނެވުނީ ކީއްވެގެން ކަމެއް ނޭނގެ. ފަހަރުގަ މައުޟޫގެ ތެރެއިން އަހަރެންގެ ނަން ފެނިދާނެ ކަމަށް ހީކުރެވިގެން ވެސް ކަންނޭނގެ. ތިޔަބޭފުޅުން ޙައިރާންވެ ނުލައްވާ. އަހަރެންނަކީ އޭޑްސް ބަލި ޖެހިފައިވާ އަންހެން ކުއްޖަކީމު. އަހަރެން މި ވާހަކަތައް ބުނަމުން ދާއިރު، އަހަރެން އިންތިޒާރު ކުރަމުން މިދަނީ އެންމެ ފަހުގެ އަލްވަދާޢުގެ ވަގުތުކޮޅަށް. މަރަށް. ކެޔުމާ ބުޔުން ވެސް އަހަރެން މިވަނީ ދޫކޮށްލާފަ. ހަމައެކަނި ކޮންމެހެން ލާޒިމް ވެއްޖެއްޔާ މެނުވީ. ﷲ ތަޢާލާއަށް ކުއްތަންވުން ފިޔަވާ އަހަރެންނަށް މިހާރު އުފާ ލިއްބައިދޭ އެހެން އެއްވެސް ކަމެއް ނެތް. ޙަޤީޤަތުގަ ދުނިޔޭގަ ހުރުމުގެ އެއްވެސް ބޭނުމެއް ﷲ އަށް ނަމާދު ކުރުން މެނުވީ އަހަރެންނަކަށް ނެތް. އަދި އަހަރެން ސުވަރުގެއަށް ވައްދަވާ ދެއްވުން އެދި ދުޢާ ކުރުން ފިޔަވާ އެހެން އުއްމީދެއް އަހަރެންނަކަށް ނެތް. އަހަރެންގެ މި ނާއުއްމީދުވެފައިވާ ޙަޔާތުގެ ބަދަލުގަ އެތަނުގެ ދާއިމީ ދިރިއުޅުން ލިބިގަތުމަށް އެދެން. އެތަނުގަ އަހަރެން މި އުއްމީދު ކުރާ ފަދަ ބާއްޖަވެރިކަމާ އުފަލެއް ލިބުމަށްޓަކާ. އަހަރެންނަކީ އޭޑްސް ބަލި ޖެހިފައިވާ އަންހެން ކުއްޖަކީމު. ފަހަރުގަ އެއީ ޞައްޙަ އަދި ރަނގަޅު މަގަށް އަހަރެންނަށް މަގު ފެނުމަށްޓަކާ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އައި އިމްތިޙާނަކަށް ވެސް ވެދާނެ. އެކަމަކު އަހަރެންނަށް މި ބަލި ޖެހުނީ ކީއްވެގެން ކަމެއް ތިޔަބޭފުޅުންނަކަށް ކިޔައިދޭކަށް ނެތީމު. އަހަރެން އެކަން ހިނގާފައިވާ ގޮތުގެ ވާހަކަ ދެއްކުމަށް ޢުޛުރުވެރިވަން. އެކަމަކު އިސްލާމުންގެ ޒުވާން އަންހެން ކުދިންނޭ، ތިޔަ އެންމެހާ އުޚްތުން ތިޔަ ކަނބަލުންގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް ރުޖޫޢަވޭ. އަދި ދަންނާތި، ހަމަ ކޮންމެ އެއްޗަކީ އަދި ކޮންމެ ކަމަކީ ވެސް ނެތިދާނެ އެއްޗެއް. ޒުވާން އަންހެން އުޚްތުންނަށް އޮތީ ޙަރާމް އުފާތަކުން ދުރުވެގަތުން. އަދި ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުން. އަހަރެން ތިޔަ ކަނބަލުންނަށް މި ގޮވާލަނީ، ތިޔަ ކަނބަލުންގެ ދީނަށް އެނބުރި ދިޔުމަށް. އަދި އާއިލާއާ ފިރިންގެ ކައިރިއަށް ދިޔުމަށް. ޙަރާމް އުފާތަކާ މަޖާތަކުން ދުރުހެލިވެގަތުމަށް. ﷲ އަށްޓަކާ މީހަކު ކަމެއް ދޫކޮށްލައިފިނަމަ، އެއަށްވުރެ ހެޔޮކަމެއް އެ އިލާހު އެމީހަކަށް މިންވަރު ކޮށްދެއްވާނެ. އިސްލާމުންގެ ޒުވާން އަންހެން ދަރިންނޭ، ހޭ އަރާ ތިއްބަވާ. އިސްލާމް ދީނާ އެ ދީނުގަ ފައިތިލަ ސާބިތުކުރުން އެއީ ތިޔަ ކަނބަލުންގެ ސަލާމަތްތެރިކަމުގެ ޙަޤީޤީ މަގު. ރަޙްމަތް ލެއްވުމާ ފާފަ ފުއްސެވުމަށް އެދި އަހަރެންނަށް ދުޢާ ކޮށްދެއްވާ. ތިޔަބޭފުޅުންނަށް ނަޞޭޙަތްތެރި ތިޔަބޭފުޅުންގެ އުޚްތު މަނާރު. އޭ އުޚްތާ، އާހާ، އުޚްތާ.